어느 날 늦은 밤 혼자 자취하던 대학생 영수는 과제 제출을 위해 컴퓨터 앞에 앉아 있었다. 시간이 지나 새벽 2시가 됐을 때 갑자기 방문이 덜컥 열리는 소리가 들렸다. 영수는 잠시 놀랐지만 바람이 부는 날이라 창문을 닫지 않은 탓이라 생각했다. 다시 작업에 집중하려던 때 방문을 바라보니 거미줄처럼 얇은 손가락이 문틈 사이로 밀려 들어오고 있었다. 두려움이 밀려왔지만 그는 용기를 내어 문으로 달려갔고 문을 열었을 땐 아무도 없었다. 찝찝한 마음에 방문을 잠그고 돌아서려는 순간 그의 등 뒤에서 낮은 목소리가 들렸다. 벌써 봤어? 영수는 비명을 지르며 방을 뛰쳐나갔다. 그 후로 그는 불이 켜진 상태에서만 잠이 들 수 있었다고 한다.